ดอกเยอะมาก แล้วค่ะ แล้วมันพอดีว่าจะไปดูแปลงขมิ้นเขาด้วย เอาแล้ว มื้อนี้ได้จักโลแล้วคะนี่ ดอกเยอะมากเลยเนาะนี่ จ้ะ เนี่ยหัวหน้า ดอกเยอะ ก็ได้แกงอยู่ดอก โอ้ ได้อยู่ จ้ะ อ๋อ ปนดอกด้วยดีแล้วตัวนี้ แต่ดอกมันก็หวานดี ไอ้ดอกนี้แล้วมันหวานมันแซ่บเนาะ หัวหน้า โอ้ ป้าสวยอยู่ เขียวเป็นยังไงนี่ ไม่มาเก็บช่วยกันเหรอ โอ้ย เกาะไถมันแล้วก็ ผักหวานป่า วิ่งมาเอากับข้าวจ่มอยู่ พ่อเมื่อไหร่จะมา เฮ็ดหลายแนวโพด 2 วันนั่นเหรอพ่อ ลูกคนเดียว ไป ก็ได้ให้หัวหน้าไปกินก่อน หัวหน้าจะเฝ้าว่าสิเก็บให้เต็มย่ามไปฝาก ไปฝาก เอาใส่ หัวหน้าอยู่ สะพายเอาย่ามเราเลยเดี๋ยวบัดนี้ จ้า ป้าดดอกทำไมหลายจังเลยอ่ะ ดอกหลาย ยอดเนาะ ผมไปนี่นะ แล้วมันจะเป็นหมากให้บ่นี่ยังสิ บ่เป็นเด้นี่เนาะ อันนี้เป็นต้นผู้ ตัวผู้เด้นี่เนาะ ครับ ต้นผู้ เออ เขาบอกว่าต้นผู้นี่เอาอันนั้นมา อันนั้นใส่มันจะเป็นตัวเมียเป็นไหม จักว่าครับ ผมก็ยังไม่ได้ลองครับ เอาไอ้ แต่ว่าต้องเอาหมากนะ หมากฮอร์โมนจากหมากเขาน่ะ มันก็บ่มีหมากแล้วเนาะช่วงนี้เนาะ มีหมาก เออ โอ้ย ดอกเยอะมากเลยอ่ะ บัดนี้ลูกค้าก็มาเอาตลอด ว้าย เขาจะเป็นเราไม่มีเวลาได้กินข้าวกินน้ำเลย มีเวลาได้พักเลยเรา แม่เก็บผู้เดียวหรือว่ามีใครมาช่วย แล้วคุมเอาผักหวานคนเดียว พ่อกับลูกไปช่วยกันเอามันบัดนี้ คุณนะ โอ้ย หลายแนวโพด เมื่อวานนี่ก็ พ่อก็ผัดไปมันจ๋า เออ ไปประชุมร่วมกับจังหวัด วันนี้ก็เขาในบ้านอีก ประชุมร่วมในบ้านอีก ตอนนี้เรามีย่ามอยู่ข้างๆ นะคะ เก็บผักหวานกับพ่อเขาแล้ว เขากินข้าวกินน้ำกันแล้ว แต่ว่าฉันนี่ไม่กิน รีบเฝ้า โอ้ เยอะมากเลยนะ ดอกมันนะ ได้ ได้ โอ้ ดอกมัน บอกให้เขียวเอาใบรับรองอ่ะ มาติดไว้ข้างหน้าหน่อย มาอ้างแม่ค้าหน่อย ใส่กรอบไว้ข้างหน้า เออ ให้เขาเห็น ให้แม่ค้าเห็นนะว่าเขาได้ใบรับรองพร้อม มาบอก โอ้ย แต่ปานนั้นก็เก็บให้บ่ไหวติ จ้า โอ้ หลายหลาย ฉันก็เลยว่า โอ้ย แมวเลยว่า เข้ามาต้องโทรมาก่อน คือบ่บอกเขา เขาไม่ได้โทร เขามาเลย มาเลย มาเลยก็อยากได้แล้วบัดนี้เนาะ อ๋อ มาเลยเขาว่า โอ้ย มาเลย ต้องให้เก็บ เออ ก็เลยให้เขาเก็บเอาเลยก็มีติ พอฉันให้เก็บแล้วบัดทีนี้ มาเก็บเอาดอกตัวเมียของฉันดิบัดทีนี้ เอาไม่ได้ บัง หวงไว้ ฉันบอกว่าต้นไหนที่มีถุงยางมัดอย่าไปเอาเด้อ บอกแล้ว ไอ้ต้นที่ถุงยางมัดแหละ บอก เอามาเอาเลยแหละ บอกบ่ฟังเลยติ บอกไม่ฟัง อันนี้ มันก็ศูนย์เด้อบัดทีนี้ เสียดายเนาะ จะขายทำเอาเป็นหมาก จ้ะ ดอก เยอะมาก อยากเอาต้นมันบอกพวกแกคือไปเอามาว่าให้ฉันให้ ฉันเป็นอย่างนี้เว้ย ที่บอกว่าไม่มีจักทีเลยแหละ บอกว่าไม่มียอดว่าเขามา เขาก็สิบ่เชื่อแล้ว เขาเห็นต้นหลายปานนี้ จ้ะ ก็สิมาบังคับเอา โอ้ บ่ไหวนะ จ้ะ คนเดียวประกาศ เขียนว่าเขาให้ 500 เขียนว่าทอนนี่ เครียด เครียดในการเก็บผักหวาน เขาเก็บเอาดอกตัวเมีย นี่นะคะ เยอะ ดอกก็เยอะหลายอีหลี แกล้งฉันน่ะนะ เออ อันไหนแพงๆ เขาก็แกล้งเอาอย่างนี้นะ เราทำไม่ไหวหรอกเนาะ เพราะว่ามันเก็บนี่มันก็ใช้เวลาเด้ กว่าจะได้โลนึงเนี่ย โอ้ กว่าจะได้โลนึง มีปัญหาเรื่องการเก็บ เพราะว่า แม่บ่จ้างคนแถวบ้านเฮามาเก็บซอย เสียดายจังเลยอะ เยอะมากนะคะเนี่ย นะครับ ดูต้นนี้นะคะ ดอกเยอะมาก เดี๋ยวดูกันนี่มันมียอดหลายอยู่เด้หัวหน้า เยอะมากเลย นั่นแหละ ใส่ย่าม โอ้ หัวหน้าสะพายอีกเลย สะพายเองเลย เยอะๆ อยู่ นะคะเนี่ย โอ้ เอ้า ทำไมพ่อเก็บได้ยอดยาวจังเลย เอ้า ยังมีแต่ยาวๆ ยอดเยอะ จ้ะ เต็มไปหมด เดี๋ยวฉันเอา แต่ว่าเราต้องค่อยๆ นั่นไป แม่ไปพักกินข้าวกินหยังไปล่ะ เดี๋ยวก่อนให้หัวหน้าแล้วก็ไป โอ้ มา มา ไปกินข้าวพักผ่อนก่อน โอ้ย ตาม ดอกเต็มเลยจ้ะ ตามเอาเงินนี่บ่ทันเลยเนาะ ดูนะ ดูพวงดอกตรงนี้ มันเยอะมากจริงๆ นี่เห็นไหม ดอกพวงดอกของเขานะ มันเป็นดอกตัวผู้แต่ก็แกงอร่อยนะ แล้วก็ดอกเยอะมาก